เช้านี้ก็มาตามเลขสูตรคำนวณยายน้องโพคือเก่าครับพี่น้องเนาะ เป็นเลขสูตรคำนวณครับพี่น้องเนาะ รู้สึกว่าวิ่งรูดเพิ่นเข้ามาสี่งวดติดแล้วพี่น้องเนาะ วิ่งรูดเพิ่นเนาะพี่น้อง ก็มื้อนี้มาตามต่อนำกันเนาะพี่น้อง ของบ่าวเชียงคาน เลขสี่โตเพิ่นก็มี 9465 ครับพี่น้องเนาะ 9465 สามโตเพิ่นก็ 465 แล้วก็ 946 ครับพี่น้องเนาะ 946 เลขสามโตเพิ่นก็มีคันเท่านั้นครับพี่น้องเนาะ ส่วนวิ่งรูดเนาะ ส่วนวิ่งรูดเพิ่นก็มี 6 กับ 4 ครับพี่น้องเนาะ สายวิ่งสายรูดของเพิ่นให้ 6 กับ 4 เด้อ FC บ่าวเชียงคานเนาะ 6 กับ 4 วันนี้เพิ่นให้ผมตัดเลข 6 ก็ 64 62 63 65 ครับพี่น้องเนาะ ส่วนเลข 4 ก็ให้ตัดให้ก็ 47 48 49 45 ครับพี่น้องเนาะ มักจั่งเอาเด้อ FC เนาะ มักจั่งเอา ทุกอย่างเป็นแค่เพียงแนวทางเนาะพี่น้อง ทุกอย่างเป็นแค่เพียงแนวทาง มักจั่งเอาเนาะ ก็ให้ปังๆ ครับพี่น้องเนาะ ของวันที่ 16 วันจันทร์สิฮอดนี่ปังๆ เนาะพี่น้อง มื้อนี้ผมเองบ่าวเชียงคานก็มาตามให้คือเก่าเนาะ ปังๆ ครับพี่น้องเนาะ